ఎన్నికల్లో బీజేపీ బొక్క బొర్ల చెల్లని ఓట్ల కన్నా బీజేపీకి తక్కువ ఓట్లు విశాఖ స్టీల్ ప్రైవేటీకరణ తీవ్ర ప్రభావం చూపిందా దేశమంతా కమలం పార్టీ వికసిస్తోంది అంతకంతకు బలపడుతుంది ఒకప్పుడు పొత్తులతో కేంద్రంలో అధికారంలోకి వచ్చిన బీజేపీ అనంతరం వచ్చిన ఎన్నికల్లో సింగిల్ లార్జెస్ట్ పార్టీగా అధికారాన్ని చేజిక్కించుకున్న సంగతి తెలిసిందే అనంతరం జరుగుతున్న ఆయా రాష్ట్రాల ఎన్నికల్లో బీజేపీ విజయం దుమ్దుబ్బి మోగిస్తుంది ఉత్తర భారతదేశంలోనే కాదు దక్షిణాది రాష్ట్రాల్లో కూడా సత్తా చాటుతుంది తమిళనాడు కర్ణాటక తెలంగాణ రాష్ట్రాల్లో ఆ పార్టీ బలం రోజు రోజుకు పెరుగుతూనే ఉంది కానీ ఆంధ్రప్రదేశ్ బీజేపీ పరిస్థితి అందుకు భిన్నంగా ఉంది అధికారం మనదే వైసీపీకి అసలైన ప్రత్యర్థి పార్టీ బీజేపీయే అంటూ ఆ పార్టీ నేతలు చేస్తున్న వ్యాఖ్యలు గడప దాటడం లేదు దీంతో ఏపీలో బీజేపీని బలోపేతం చేసే అంశం అధిష్టానికి అంతు చిక్కడం లేదు ఏ ఎన్నికలు వచ్చినా బీజేపీ బొక్క బోర్ల పడడం మింగుడు పడడం లేదు తాజాగా ఏపీలో జరిగిన ఎమ్మెల్సీ ఎన్నికలో బీజేపీ అభ్యర్థులు ఘోరంగా ఓటమి పాలయ్యారు ముఖ్యంగా సిట్టింగ్ స్థానాన్ని బీజేపీ చేజార్చుకుంది అంతేకాదు గతంలో విజయంతో వికసించిన కమలం పార్టీ నేడు జరిగిన ఎన్నికల్లో కనీసం డిపాజిట్ కూడా దక్కించుకొని పరిస్థితి దాపురించింది చల్లని ఓట్ల కన్నా బీజేపీకి తక్కువ ఓట్లు రావడంపై ఆ పార్టీ అధిష్టానం గురుగా ఉంది పార్టీకి చెందిన కీలక నేతలు ఒక్కొక్కరుగా పార్టీని వీడడం మైనస్ అయితే మిగిలిన వారు వర్గపోరుతో పార్టీకి చేటు తెస్తున్నారు అంతేకాదు బీజేపీని ఒక తాటిపైకి తీసుకువచ్చే నాయకత్వం లోపించిందని పార్టీ నేతలే బాహోటంగా చెప్తున్నారు రాష్ట్ర కమలం పార్టీ చేరవేయడంలో విఫలమవుతుంది అదే సమయంలో విభజన హామీలను పట్టించుకోవడం ప్రజల్లోకి చొచ్చుకుపోయింది దీంతో ప్రజలు కాషాయ పార్టీపై గుర్రుగా ఉన్నారు ఉత్తరాంధ్ర పట్టభద్రుల ఎమ్మెల్సీ ఎన్నికల్లో బీజేపీ అభ్యర్థి పివిఎన్ డిపాజిట్ కూడా దక్కపోవడం వెనుక విశాఖ స్టీల్ ప్రైవేటీకరణ అంశం తీవ్ర ప్రభావం చూపిందని తెలుస్తుంది కనీసం కేంద్ర ప్రభుత్వ సంస్థల్లోని ఓట్లు కూడా కలిసి రాలేదు ప్రత్యేక హోదా ఇవ్వకపోవడం రైల్వే జోన్ విషయంలో దాగుడు మూతలు ఆడడం పోలవరం ప్రాజెక్టు ఉత్తరాంధ్రలో స్టీల్ ప్లాంట్ ప్రైవేటీకరణ రైల్వే జోన్ అంశం బీజేపీని దెబ్బతీస్తే ఇక రాయలసీమ ప్రాంతాల్లో విభజన హామీలు అమలు చేయకపోవడం ఓట్లను దూరం చేసుకుందని రాజకీయ విశ్లేషకులు భావిస్తున్నారు ఇలాంటి మరిన్ని